포항 시민과 함께하는 철길숲 행사는 불의 정원 앞에서 시작해 양악파출소를 반환점으로 돌아오는 약 2.8km 코스로 진행됐습니다. 특히 주말을 맞아 가족 단위의 많은 시민들이 참가한 가운데 걷기 대회뿐만 아니라 어려운 이웃을 돕기 위한 기부 행사, 사진 컨테스트, 경품 추첨 등의 다양한 프로그램으로 진행돼 큰 호응을 얻었습니다. 한편 포항 철길숲은 KTX 포항 직결선 개통으로 폐철도선이 된 포항역에서 효자역 구간을 도심 힐링 공간으로 재탄생시키기 위한 사업으로 총 4.3km 길이 폐철도 부지에 자전거 도로와 산책로, 갤러리 등이 들어서 있습니다.